องเสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้วเน่อ มาแล้ว ลุก ลุก ลุกเน่อ ตื่น ตื่น ตื่นเน่อ มาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง อยู่ตังวัดตังวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังอยู่ตังวัดตังวา อยู่ตังบ้านตังจอง ญาติโยมตังหลาย ต๋อนเจ๊านี้ศรัทธาญาติโยมอาจจะเพี้ยนๆ หูไปเนาะ เพราะว่าอาตมาภาพได้เข้ารายก๋านแตนท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านของสถานีวิทยุของเฮา ก่อนอื่นนั้นอาตมาภาพก็จะได้ขอบคุณยังบรรดาศรัทธาญาติโยมเจ้าของสถานี ภาคเจ๊าตั้งแต่เปิดสถานี วันนี้อยู่ตวยกั๋นเถิง 5 โมงเถิง 7 โมงเมื่อเจ๊า ศรัทธาญาติโยมเนาะ ขออนุโมทนาขอบคุณคลื่นวิทยุ 90.00 ของเวียงป่าเป้าเรดิโอ อนุโมทนาขอบคุณเจ้าของสถานี 103.50 ดินแดนถิ่นล้านนา อำเภอสันป่าตอง อนุโมทนากับมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 และภูเรดิโอ ภูลี้เรดิโอลี้ 101.00 อนุโมทนากับวิทยุชุมชนพลนาน้อย 91.50 อำเภอนาน้อย จังหวัดน่าน สี่คำเรดิโอ 92.50 เวียงสา จังหวัดน่าน ล้านนาเรดิโอ 95.75 ห้างฉัตร จังหวัดลำปาง วิทยุคนชุมชนคนเหนือเขื่อน 90.75 อำเภอฮอด จังหวัดเจียงใหม่ อนุโมทนากับวิทยุชุมชนคนอำเภอเมืองลี้ อำเภอลี้ จังหวัดละปูนเน่อ ขออนุโมทนาสาธุตวยเนาะ ญาติโยมตังหลาย อาตมาภาพได้มาเข้ารายก๋านแตนท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดป่าตังเจริญ เป๋นผู้อำนวยก๋านของสถานีวิทยุคลื่นสีขาวของเฮา อาตมาภาพก็จักได้นำศรัทธาญาติโยมไปไหว้พระพุทธเจ้าเสียก่อน เปื้อเอาบุญเอากุศล เป๋นเกราะแก้วไขคำมาปกอำส่ำพระสายยังต๋นตั๋วคณะศรัทธาญาติโยมของเฮา เอาละศรัทธาญาติโยม แล้วเฮาก้อยมาอู้มาจ๋า รายก๋านแรกนั้นก็ ชั่วโมงแรกนั้นก็จะเป๋นธรรมะ เปื้อเอามาฝากศรัทธาญาติโยมเนาะ ก่อนตี้จะเอาธรรมะมาอู้มาจ๋านั้น เจิญศรัทธาไหว้พุทธคุณ ธรรมคุณ สังฆคุณ ไหว้คุณหลวง ไหว้ปารมีเก้าจั๊น ของครูบาเจ้าศรีวิชัย เปื้อเป๋นมงคลกับตี้อยู่ตี้อาศัย เป๋นมงคลกับศรัทธาญาติโยม เป๋นมงคลกับเจ้าของสถานีเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ หุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตั้งอกตั้งใจ๋ไหว้ปารมีเก้าจ๊านของครูบาเจ้าศรีวิชัย ณ บัดนี้ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี วางออกดาบ เมตตาปารมี ผ้าแพตังปืน ทานปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบบังน้ำไหม้ และปืนไฟ อธิฏฐานปารมี ผ้าป่าปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ ปายเปรตทุกตะเวเท นางธรณี อัศจรรย์เสือเหมือนพัน อยู่กว้างน้ำนาตี กว้างต่อกว้างแตกตีฟอง นานองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมา ไปโปรดจุ่งมา อนุญาตโปรดโปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดม้อยผม อยู่ตี้ธาตุจังไรขัดขงา สับป้นดินป้นน้ำนาตี ตรงพระไปก็หาบ ตับเต้าพญามาร อ้าวอาบปุนกั๋ว ผายยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจ๊านตั้งไว้ตังหน้าก็ได้ เก้าจ๊านตั้งไว้ตังหลังก็ได้ เก้าจ๊านตั้งแต่หัวเถิงตี๋นก็ได้ เก้าจ๊านตั้งแต่ตี๋นเถิงหัวก็ได้ เก้าจ๊านแสนวา ลูกปืนจักมาเสมอ เหมือนดังฝนแสนห่า ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง มะกุณัง สังฆะกุณัง ปุตตะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ แม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันทะระนึกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และต้านเจ้าของสถานีวิทยุกู้สถานี ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง ต่อไปไหว้คุณหลวงเน่อ สาธุ สาธุ อะหัง วันตามิ สิรัสสะ อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนา คุณพระปิตา 21 จุ่งมาอยู่ก้ำขวัญ ทวาทัสสะ มาตา คุณัง ข้าขออาราธนา คุณพระบรรดา 12 จุ่งมาอยู่ก้ำซ้าย เอกุณาติงสา ข้าขออาราธนา คุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสะพางก๋ายแห่งข้าพเจ้าและต้านผู้ฟัง และเจ้าของสถานีวิทยุกู้สถานี สะปัญญาสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจัดแวดล้อมต๋นตั๋ว แห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี คือว่าพุทโธ พุทธะก๋ำจัดออกไปหมู่ศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระพุทธเจ้านี้เต๊อะ อัฏฐติงสา ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี ธัมโม ธัมมัสก๋ำจัดออกไป หมู่ศัตรู๋อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยของศรัทธาจุผู้จุคน ของเจ้าของสถานีกู้สถานี จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุทัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี คือว่าสังโฆ สังฆา ก๋ำจัดออกไปหมู่ศัตรู๋ตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยและสถานี จงถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนา อะหัง วันทามิ สัพพะ สัพพะ อะหัง วันทามิ สิริ ทัสสะ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณพระอาจารย์ 10 ตาด จุ่งมาอยู่ทั่วอาการ 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกรรมฐานเจ้า 18 จุ่งมา เป๋นทิพพมนต์สสอด ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสติ ธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวโย ข้าขออาราธนาคุณลมเจ็ดสะเตโช ข้าขออาราธนาคุณไฟหกนามะ เรียกว่าธาตุตังสี่ คือดินน้ำลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามากำจัดกำจาย นะทะโร มดตะไล พุทธสุนี ทาสุนี ยะทนอยู่ได้ นะกะโม กุกะกุสะโต สัมปะโว โอนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกนาโกมเป๋นอาโปทะนาม หื้อยิ่งทั่วกายา โมกะโลโคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกนาโกมเป๋นธาตุลม หื้อเตื้อตามังสะและโลมา พุทธกาโลกัสสะโป สัมปะโว โอนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟลังลันสังหารเผาผลาญ อสรพิษตั้งแต่เกสาโลมา นาคาตันตาตะโจง มะสัง มหาโล อาจิ อาจิ มิจจัง วะกัง หัตถยัง ยะกะนัง กิโลมะกัง ปิหะกัง ปัปปะสัง อันตัง อันตะกุณัง อุตตะติยัง กะเดสัง เปนัง เสมหัง อุปโภโล อิตัง เสโต เมโต อัสสุวาสา เกงโก สิงคานิการะสิกา มุตตะกัง มัตตะเก มัตตะลุง ฝูงหมู่อสรพิษกะติยา ได้ยินข้าพเจ้ากล่าวถูกกล่าวคาถา ถูกคาถา พระคาถาแล้วก็ขอหื้อหมู่ศัตรูและเสนียดจังไรหื้อวิ่งหนี ทากะโม โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระศรีกยมุนี เป๋นปัทวีธาตุดิน ยะกะโดติยะเมตตโย สัมปะโว โอนตุ จุ่งบังเกิดเป๋นยา คือศรียะเมตไตรเจ้า เป๋นอากาศธาตุ ฝูงหมู่อสรพิษกะติยา กันได้ยินถูกกล่าวพระคาถา อยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมว่าคุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสวาส คุณอัสสวาส คุณปัสสวาส คุณศีลห้า คุณศีลแปด ศีล 10 ศีล 227 คุณปัญญาญาณ คุณโสดา คุณสกิทาคามี คุณอรหันตา คุณมรรคสี่ คุณผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับปะปฏิญาณเต้า คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ทวติงสา ปารมี สัมปันโน พุทโธ อนันตาธิกุณโณ วัตโส ภะคะวา อันว่าพระสัตตาอนันตาธิกุณจักประมาณมิได้ จุมตะมูลทิพมนต์ตันเป เจียนแต่ง 84,000 พระธรรมกัณฑ์ ถ้าเสียตึงไปในและไปนอก คุณพระศรีนารอด คุณพระศรีนารายณ์ คุณพระศรีตางัว คุณพระศรีตาไฟ คุณพระศรีได้แสนโกฏ คุณบรรทิดาบส 18 คนอันทรงวิชา คุณแห่งพระพุทธเจ้าเตไทย คุณพระไสยญาติ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติงสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล ข้าขออาราธนา มาอันเผาผลาญอสรพิษกัตติยาและศัตรูหื้อทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอาทิธรรมา เจ็ดกัมภีร์ คือสังวิทธาปุกายาปะ ข้าขออาราธนาคุณนิกายตังห้า ติมะสังอังโค ข้าขออาราธนาคุณพระวินัยตังห้า อาปะจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จินวะทะกัญญา ข้าขออาราธนาคุณจยามัทวะตุกาสะ จุ่งมาเป๋นดาบกะมาสิกาเอปันตา ข้าขออาราธนามาอยู่กังสาร บัดนี้ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังตัสสามิ ธัมมัง ตัสสามิ สังฆัง ตัสสามิ นะโมตัสสะ สะทัสสะโม นะโมตัส หมู่ศัตรูก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หื้อนี้ก็วิ่งหนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักป่าวป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ฮ้อนโยนดุบ่ได้ กูจักปิดตะวันจะเก่า กูจักเล่าพระคาถาว่า สังวิทธาโกโส ปุตตาปะนะปิตวัง ทวะกะลัง สมิทปุตตา หิตวันตังเก่า บัดนี้กูจักเล่าพระคาถา ไล่ศัตรูตังหลายเสนียดจังไรออกจากสถานตี้บ้านตี้จอง ตี้ตูบกาดก็ดี ในรถก็ดี ตี้สถานีก็ดี จุ่งหื้อหนีไปอยู่นอกจักรวาลนา พุทโธ จะมาสิโม เสฏโฐ สรี พุทโธ จะทักขิเณ อุตตะเร มุคคะละโน จะ อานันโท มัชฌิเม วัจจะ โกตัญโญ ปุพพะโต ภะเข พะยะเป คะวัมปะติ อุปะริ อะติ อะเน คะเน เย จะ กัสสะโป อะโร เจวะ อิสะเนปิ สัพเพติ หุตตะมังคะลาโย ตัตโต ปุจฉิโต โหนติ นิทธุโก นิปันทโว มหาเตโจ สยา สะทา โหติ สยา โสติ ภะวันตุ เม เอาละ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม อาตมาภาพก็ได้นำศรัทธาญาติโยมตังหลาย ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้คุณหลวง และไหว้ปารมีเจ้าของครูบาเจ้าศรีวิชัย 30 ทัศเนาะ เรียบร้อยแล้ว อาตมาภาพก็จะได้เข้าสู่ในการอู้จ๋าหลักธรรมะคำสั่งสอนขององค์สมเด็จสัมมาสัมพุทธเจ้าเสียก่อน ก่อนอื่นนี้ก็เฮาจะได้ตั๊กตายปะตังหลายเนาะ โอ้ อันนี้ โอ้ จ้างซอบ้านยางคาม ไอ้ต๋าเนาะ อนุโมทนาสาธุตี้ได้เข้ามาผ่อได้มากอยเนาะ บุญรักษาเนาะ จ้างซอเนาะ จ้างซอเสียงดีก็คือไอ้ต๋าบ้านยางคาม อ๋อ บ้านยางคาม เปิ้นมาซอวัดหนองเหียงนี่บ่อย ศรัทธาญาติโยม แต่งานนี้บ่ได้ติดต่อเปิ้น เพราะว่ามีโยมไปติดต่อตี้จ้างซอชัยปราการเมืองฝางมาซอเนาะ เอาละ ศรัทธาญาติโยม อนุโมทนากับคุณสุดา จันทร์กอง อนุโมทนาเจ้าภาพ อันนี้เปิ้นเป๋นเจ้าภาพตอกไม้เสามงคลตี้ซุ้มประตู๋ ก็ขอมีความมั่นคงกับชีวิต มั่นคงกับครอบครัว มั่นคงกับตี้อยู่ตี้อาศัย มั่นคงทรัพย์สมบัติ ตี้เป๋นเจ้าภาพตอกเสามงคลเมื่อตะวานี้ อนุโมทนากับโยมสรินทิพย์ บุญเลิศ ตี้อยู่กรุงเทพฯ ก็ได้ติดต๋ามต๋ามตวย อนุโมทนาสาธุ อนุโมทนากับโยมแม่เดือนเพ็ญ ทิมหว่าง น้ำบ่อหลวง อนุโมทนาสาธุเน่อ บุญรักษาแม่เดือนเพ็ญเน่อ อนุโมทนากับโยมแวทราย พันน้อยเนาะ อันนี้เปิ้นเป๋นแม่ก๊า อยู่บนดอยปุย ขายเพชรขายพลอยอยู่บนดอยปุยนี่ ข้าเจ้าเป๋นสาวแล้ว อย่างเพลงว่านะ ขายเพชรขายพลอยอยู่บนดอยปุยเนาะ โอ้ อนุโมทนากับโยมท่านนายกเทศมนตรีตำบลยางคาม นายกถนอม กำใจ ก็ขออนุโมทนาท่านนายกเน่อ บุญกำบุญจูเน่อ ก็ขอคิดและปรารถนาสิ่งใด ทำหน้าตี้ก๋านงานก็จะได้มีอุปสรรค หื้อคนในตำบลยางคามนั้นเป๋นตี้ฮักตี้ใค่ ปราศจากยังโรคภัยไข้เจ็บ หื้อมีความเจริญในชีวิตก๋านงาน คิดและปรารถนาสิ่งใด ปรารถนาจะเป๋นนายกแหมสมัย ก็ขอหื้อได้สักห้าสมัยต่อๆ ไป อนุโมทนาสาธุ อนุโมทนากับโยมสมศรี ใจบุญ โยมสมศรี ใจบุญ ตี้เข้ามานี่นะ อนุโมทนากับ โอ้ สามเณรก็ฟังเฮ้ย สามเณรพงเทพ ทิวงศ์คำ อันนี้ โอ้ สามเณร อันนี้น้องมิกเปิ้นอยู่นอกปู้น เปิ้นว่าหื้อก๋ำลังใจ๋ตุ๊ลุงเน่อ อนุโมทนาเน่อ อนุโมทนาโยมกับบ้านปันโตนตี้มา ก๋ำลังจะไปฮับนักเรียนกั๋นเนาะ อนุโมทนากับแม่หลวงเน่อ แม่หลวงหนองผาขาว แม่หลวงสายฝน อนุโมทนากับโยมน้ำเพชร ทรตัน ตี้ตะวากั๋นมา อนุโมทนาสาธุ อันนี้เป๋นอุบาสิกา ตี้มีใจ๋บุญงานกุศล แต่ว่านี่ฮู้สึกว่าเปิ้นไปสองสามตี้กั๋น อนุโมทนาสาธุเน่อ กึ๊ดและปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนาทุกประก๋านเน่อ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมตังหลาย แต่ว่านี่ อี่ป้ออี่แม่อาตมาภาพก็ได้ตอดผ้าป่าเนาะ ตอดผ้าป่า ตอดผ้าป่าหางกฐิน เพื่อจะสมทบทุนก้าน้ำก้าไฟ เอ ญาติโยมตี้มาแต่วานี่ก็ถามว่า โอ้ ต้านพระครู มันได้เต้าใดเนี่ย เต๋มต้นตึงสองต้นก่อน แต่อาตมาภาพบ่ฮู้เนี่ย ศรัทธาญาติโยม แต่เพราะว่าอาตมาภาพหื้อปอนตัดผ้าป่าเรียบร้อยแล้ว มอบหื้อกับโยมแม่นงรัก พิทองจาเนาะ กับแม่รองเขา แม่พาเขา หลายคนศรัทธา เอาหื้อไปมอบหื้อต้านพระครู หื้อมอบหื้อต้านพระครูอภิวัฒนวิกรม โยมแม่นงรัก พิทองจา หรือแม่น้อย บ้านเหล่ายาวใต้ เปิ้นนับก้าซอง เปิ้นนับก้าเป๋นแบงก์ แต่ซองเปิ้นบ่ก้าเต เปิ้นว่า อาตมาเปิ้นว่ายังบ่พร้อมเน่อ จะไปมอบหื้อต้านพระครูอภิวัฒนวิกรม เดี๋ยวนี้เปิ้นไปทำ มีกิจนิมนต์อยู่ตี้จังหวัดแม่ฮ่องสอนอยู่ ถ้าได้จะได้แล้ว ต้านพระครูอภิวัฒนวิกรมก็จะได้มาเล่าหื้อศรัทธาฟังเนาะ ก็คงได้หลายอยู่ ศรัทธาญาติโยม อาตมาภาพ 1,000 ละ นอกนั้นก็เป๋นของศรัทธาญาติโยม 10 นิ้วของอาตมาภาพขอขอบพระคุณ ต้านสมุชัยวัฒน์ ต้านพระครูสมุชัยวัฒน์ วัดพระธาตุเจ้าดอยน้อย ตี้เป๋นกระบอกเสียงเอิ้นเจิญจวนคณะศรัทธาคลื่นสีขาวของเฮานั้นได้มาร่วมกิ๋นร่วมตาน โอ้ หนักเน่อ ต้านพระครูสมุชัยวัฒน์เน่อ ต้านสมุชัยวัฒน์เน่อ หนัก ก็ขอต้านสมุชัยวัฒน์ของเฮา ตี้รายก๋านสัพพะเฮเหระตั้งแต่ตี 3 มา วันนี้บ่ออกเฮ้ย ไปตี้ไหนบ่ฮู้ หลับลืมตื่นก้า ต้านพระครู ต้านสมุชัยวัฒน์ ผมก็นั่งรออยู่ในห้อง บ่ออกง่ายๆ ผมก็เลยมานั่งในห้องส่ง หรือว่ามีกิจเนาะ ก็บ่สามารถ อาตมาภาพบ่สามารถฮู้ได้ เพราะว่าคนเฒ่าคนแก่ก็รอฟังอยู่ ขออนุโมทนากับต้านสมุชัยวัฒน์ตี้เป๋นกระบอกเสียงเอิ้นเจิญจวนศรัทธาญาติโยมคลื่นสีขาว เปิ้นมาจากไหล่ปิงก็ดี แต่วานี้เอาซองมาหื้ออาตมาภาพใจ๊เอาไปปักตี้ซอง คงจะ ต้านพระครูอภิวัฒนวิกรมคงจะได้มาเอิ้นมาบอกมากล่าวหื้อศรัทธาญาติโยมเนาะ อนุโมทนากับแม่หลวงปันเน่อ บ้านตาโจ้ก เนี่ย บ่ได้เข้าหาอาตมาภาพ น้องเณรมิกรายงานแล้วเน่อ แม่หลวงเน่อ บ้านตาโจ้ก แม่หลวงปันลอ แม่หลวงปันเปิ้นเอาสตางค์หื้อน้องเณรมิกนะ 50 บาทก่อน โอ้ ก่อหื้อได้ 500 เน่อ แม่หลวงเน่อ อายุมั่นขวัญยืน ไปก๊าไปขาย ไปขายลำไยก็หื้อเป๋นหน่วยมนๆ ไปขายผักกาดก็หื้อมีจ้อมีดอกเน่อ หื้อได้ก๋ำไรนักๆ ลงทุน 10 บาท หื้อได้ก๋ำไรสัก 100 เน่อ ลงทุน 100 หื้อได้ก๋ำไร 1,000 เน่อ ลงทุน 1,000 หื้อได้ก๋ำไรเป๋นหมื่นเน่อ แม่หลวงปันเน่อ ก็ขอหื้อมีความสุขความเจริญยิ่งๆ ขึ้นไป ฮับทราบว่ามาแล้ว อนุโมทนากับโยมแม่นงรัก พิทองจา พร้อมด้วยแม่พา พร้อมด้วยหลายผู้หลายคน ตี้มาเป๋นเจ้าภาพเลี้ยงเพลนะ ศรัทธาญาติโยมเนาะ เลี้ยงเพลตะวา อนุโมทนาสาธุด้วยเน่อ ก็โยมป้อด้วยเน่อ สามีของแม่นงรัก พิทองจาเนาะ โอ้ ต่อไปถ้าจะได้ไปขอแม่นงรัก แม่พาเขาเน่อ มานอนจ้วยกั๋นนะ จ้วยกั๋นกวาดขี้โคลน จ้วยกั๋นกวาดขี้โคลน จ้วยกั๋นล้างถ้วยเนาะ อนุโมทนาสาธุด้วยเนาะ อนุโมทนากับโยมแม่ผ่องศรี วังมุ่น ตี้ได้ร่วมทำบุญก๋องกฐินจ๋ำนวนเงินประมาณ 2,000 บาทเนาะ อนุโมทนาสาธุโดย อาตมาได้ฮับแล้วเน่อ แต่บ่ได้หันหน้าเน่อ มาพร้อมกับโฮงตาน มีซ่างโย อบต. ดอยหล่อ เนี่ย หลายผู้หลายคน แต่ อบต. ดอยหล่อนี่ได้ขึ้นไปหาอาตมาภาพกับซ่างโย ซ่างที บ่ใจ้ซ่างโย น้องโยเขา อยู่กาแดงจะติ๊บครับ อบต. ดอยหล่อ ได้ขึ้นไปอภรณ์กับอาตมาภาพ โอ้ หลายผู้หลายคนตี้อาตมาภาพบ่สามารถเอ่ยมาเนาะ ศรัทธาญาติโยมเนาะ อันนี้ตี้บรรดาศรัทธาญาติโยมตี้ได้มาหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ อาตมาภาพก็ดีใจ๋ศรัทธาญาติโยม บางครั้งก๋านต้อนฮับขับสู้ก็ดีเนาะ บ่ได้เอิ้น บ่ได้จ๋า บ่ได้บอก บ่ได้กล่าวก็ดี อาตมาภาพก็ขอสุมาอภัยตวยเนาะ บ่ได้อู้ได้จ๋าก็ขอสุมาอภัยตวย แต่ว่านี่คนนัก ศรัทธาญาติโยม คนนักคนหลาย มันหลายเมื่อเจ๊าได้ มันหลายเมื่อเจ๊า บ่าตอนมีแล้วเหรอ ฝนมันตก มันหลายเมื่อเจ๊าหลายแต๊นะ เหมือนวัดนี้จะแตกแต่ ศรัทธาญาติโยม โอ้ เตี้ยงป๋ายอาตมาไปผ่อรถมีซะก่อนแล้วเนี่ย คนก็เริ่มแห้ง แห้ง แห้งไป ก็เหลือก็หมู่แม่บ้านฮ้องเพลงฟังซอก็ฮะ เป๋นซอสตริง อาตมาภาพก็ปอบ่ว่างบ่เว้น เพราะว่าจะต้องจัดหั้นจัดนี่เนาะ ศรัทธาญาติโยมเนาะ ก็ปี๋หน้าก็ว่ากั๋นแหมใหม่เนาะ ปี๋หน้าสมมุติว่าอาตมาภาพตอดก้าน้ำก้าไฟได้ ปี๋หน้าเฮาก็รวมกั๋นแหมกำเนาะ ปี๋นึ่ง ในขณะตี้อาตมาภาพจัดรายการวิทยุก็จะพยายามจ้วยบรรดาศรัทธาญาติโยม จ้วยตังสถานี ก้าน้ำก้าไฟบ่ใจ้จ้วยกั๋นเนาะ ตี้หนองเหียงเนี่ย ศรัทธาจะไปจ้วยสถานีย่อยเปิ้นนะ ปัจจัยตี้อาตมาพร้อมด้วยคลื่นสีขาวได้ตอดอะ อาจจะได้เป๋นหลักปัน หรือว่าเป๋นหลักหมื่น อาตมาภาพบ่ฮู้ ก็มอบหื้อต้านพระครูอภิวัฒนวิกรมเป๋นผู้บริหาร เปิ้นจะเอาไปกิ๋นไปตานเหนือๆ ใต้ๆ ก็เรื่องเปิ้นเนาะ ศรัทธาญาติโยมเข้าใจ๋ต๋ามนี้เนาะ เพราะฉะนั้นบรรดาศรัทธาญาติโยม ตานไปแล้วก็บ่ต้องถามอาตมาภาพเนาะ เอ้า ใผฮู้โทรมา ฮับก็ฮับไป เอ้า เจริญปอน เจริญปอน ปิดวิทยุก่อนกะ ยันจะปิดวิทยุก่อน ปิดวิทยุก่อน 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 ฟังตางโทรศัพท์ เจริญปอน ผาย ผาย เจ้า ผาย ผาย อันแม่คำบ่ได้ไปสักคำ ขอโทษนะเจ้าเด้อ แม่คำ แม่คำฟังกี่โมงมา อ่ะ บ่เป๋นหยัง เอาฟังได้ 5 โมง 6 ฟังได้ตี 3 นะเจ้า ตี 3 ฟังตี้เปิ้นอันนี้ฮะ เจ้า อันเจ้าปากซองเจ้า จันทา จันทามีโกดังพุ้นนะเจ้า บ่เป๋นหยัง แม่คำ ปี๋หน้าก็ปะใหม่นะเจ้าเนาะ ปี๋หน้าก็ปะใหม่ เจ้า บ่ได้ตื้นแล้วเนาะ ตลอดปากซองนี่แหละก็บ่มี หนองเหียงไว้เป๋นวัดน้อยเหรอ อ๋อ เจ้า เจ้า มันน่ะ มีงานจ๋าก็มีเหมือนกันเนาะ แม่คำมาเน้อ เจ้า เจ้า เจริญปอนนะแม่เน้อ พ่อก็มีพ่อนะ พ่อ เปิ้นมีแต่งงานบ้านเนี่ย บ่เป๋นหยัง เป๋นหยังนะแม่เนาะ เจ้า เจ้า วันพระตี้มีวันเดียวเนาะ เจริญปอนนะแม่คำเน้อ เจ้าอย่าฝากมัน เขาน่าจะฝากมันนะแม่เนาะ เจริญปอนนะแม่เนาะ เจ้า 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 คือกำลังใจ๋เจ้าเน้อ เจริญปอน อันนี้แม่คำ ตาลี่ ศรัทธาฟั่งโทรมาเต๊อะเน้อ ศรัทธาเนาะ เพราะว่าอันอาตมาภาพก่ำลังจะอู้ธรรมะ ปุ๊กกึ่งปุ๊กก๋าง ตึกตี้ไหนก็ยังบ่ฮู้เด้ อนุโมทนาขอบคุณกับเจ้าของสถานี เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้อู้ได้จ๋ากับศรัทธาญาติโยมด้วยหลักธรรมะคำสั่งสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า เอามาเป๋นข้อคิดเตือนสติหมู่ต้านตังหลาย ศรัทธาญาติโยมตังหลาย หลักธรรมตี้อาตมาภาพจะได้อู้ต่อไปนี้เนาะ คนเฮาเนี่ย ศรัทธาญาติโยม เปิ้นเปรียบคนเฮาเนี่ย เปรียบคนเฮานี่นะ เป๋นดอกไม้สี่สี นี่หยังต้องเปรียบเป๋นดอกไม้สี่สี ว่าคนเฮาก็คือธรรมชาติตี้เกิดมา ดอกไม้ต้นไม้ก็คือธรรมชาติตี้เกิดมา ธรรมะเกิดขึ้นก็เกิดขึ้นเพราะธรรมชาติเกิดขึ้นในป่าไม้ในสวนดอก ศรัทธาญาติโยม ก็องค์สมเด็จสัมมาสัมพุทธเจ้าเฮาไปเตสน์ธรรมครั้งแรกเตสน์หื้อใผ เตสน์หื้อกับปัญจวัคคีย์ทั้งห้า เตสน์ตี้ไหน เตสน์ตี้ในสวนป่า สวนดอกไม้ท่านตังหลาย เตสน์ตี้ในป่า เตสน์ตี้ไหนครั้งแรก ก็เตสน์ในป่าอิสิปตนมคธรายวันเนี่ย ตี้เมืองราชคฤห์เนี่ย เตสน์ในป่าละ พุทธเจ้าเฮาตรัสฮู้ธรรมะก๋านป๊นตุ๊กข์ตรัสตี้ไหน ก็ตรัสตี้ในป่า ศรัทธาญาติโยม บ่ใจ้ตรัสในวัดในวาเหรอ ได้ฮู้ในวัดในวาเหรอ บ่ใจ้ฮู้ในบ้านในจองเหรอ พระพุทธเจ้าเฮานี่นะ ได้ไปฮู้ธรรมะ ได้ฮู้ธรรม อันใดดี อันใดบ่ดี ตี้ในป่าหมด เตสน์ธรรมหื้อครั้งแรกก็เตสน์ตี้ในป่า เตสน์หื้อใผ ก็เตสน์หื้อกับปัญจวัคคีย์ตังห้า ก็มีโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัจฉาชิเนี่ย เตสน์ตี้ในป่า ศรัทธาญาติโยม ครั้งแรกในก๋านเตสน์ธรรม เตสนาธรรมสั่งสอน เปิ้นเตสน์ห้าคนนะ ศรัทธาญาติโยม เปิ้นเตสน์ห้าคนนะ หลังจากนั้นก็ได้เกิดเป๋นพระอรหันต์ เกิดเป๋นสาวกของพระพุทธเจ้า กับพระพุทธเจ้าก็ส่งคนสาวกลูกศิษย์ลูกหาเปิ้นน่ะ ไปประกาศเถิงทิศทั้งสี่ ต่างคนก็แยกย้ายกั๋นไป อันเนี้ยศรัทธาญาติโยม อาตมาภาพนึ่งเปรียบคนเฮาเนี่ยเป๋นดอกไม้สี่สี บ่ใจ้ดอกคำกุดจู้ บ่ใจ้ดอกดาวเรือง บ่ใจ้ดอกอะหยังหมู่นั้นนะ ดอกไม้สี่สีมันเป๋นลักษณะอย่างใด อี่ป้ออี่แม่ นึ่ง สีงามแต่บ่หอม สีหอม ดอกไม้ตี้สอง สีหอมแต่บ่งาม ดอกไม้ตี้สาม ได้ตึงหอมได้ตึงงาม ดอกไม้ดอกตี้สี่ได้คือ บ่งามและตึงบ่หอม เนี่ย เปิ้นเปรียบคนเฮาเนี่ยเป๋นดอกไม้สี่สี อย่างตี้อาตมาภาพได้อู้เนี่ย สีงามแต่บ่หอม แน่ สีงามแต่บ่หอม ก็หมาย ญาติโยมตังหลายสังเกตฮะ อ่ะ สีงามแต่บ่หอม เอาดอกไหนฮะ ดอกสีเหลืองๆ ตี้ข้าง ดอกไม้กวาวเนาะ สีเหลืองๆ เนี่ย เปิ้นฮ้องว่าดอกไม้กวาว แต่มันงามนะ แต่มันบ่หอมนะ ผ่อเอาดอกไม้กวาวเต๊อะ มันงาม แต่มันบ่หอม ก็เปรียบอย่างใด อี่ป้ออี่แม่ศรัทธาญาติโยม ก็เปรียบเหมือนคนเฮาตี้เกิดมาแล้ว บ่เป๋นคนงาม สีงามแต่บ่หอม เปรียบเหมือนคนตี้เฮาเกิดมาแล้วเพียบพร้อมกู้สิ่งกู้อย่าง หน้าต๋าก็ดี ครบ 32 ประก๋าน เงินก็มี อะหยังก็มีหมด ศรัทธาญาติโยม แต่เป๋นคนตี้บ่ชอบทำบุญ เปิ้นเอิ้นเหนือเอิ้นใต้ เปิ้นเจิญไปร่วมทำบุญ สร้างบุญสร้างกุศล เปิ้นเจิญไปกิ๋นกิ๋นตานๆ อย่างวันนี้อะ ศรัทธาญาติโยม เปิ้นกิ๋นสลาก เขาเปิ้นจะตานกฐินว่า วัดป่าศรีคีรี ว่า วัดท่านอาจารย์วรรณชัย ว่า วัดดอยปู๊นนะ ดอยม่อนศรีคีรี อาตมาภาพบ่ได้ไป แต่อาตมาภาพจะไปร่วมตอดกฐินตี้วัดบ้านห้วยน้ำขาว จะเอานกยูงไปแผ่ก่อน นกยูงอาตมาภาพนี่นะ ฝนมันตก แต่ว่ามันเลยเป๋น มันได้เป๋นสีเขียวไง ถ้ามันแห้งแล้งนี่เป๋นป้วนน่ะ สีแดง โอ้ ฝนตก แต่ว่ามันเลยสีเขียวไง หางเขียวเหรอ มันจุ่ม มันเย็นเนาะ ก็จะได้ไปร่วมกิ๋นร่วมตานตี้ปี้น้องบ้านห้วยน้ำขาวเฮา ญาติโยมตังหลาย อาตมาภาพเปรียบเหมือนคนสีงามแต่บ่หอม ก็เป๋นคนเนี่ย หน้าต๋าดีงาม ใผหันว่า โอ้ แม่อุ๊ยนี่งามเหรอ อี่น้องนี่งามเหรอ เนี่ย แต่จิตใจ๋เนี่ยบ่ชอบทำบุญ จิตใจ๋บ่ชอบทำบุญยังบ่ปอนะ อี่ป้ออี่แม่ ชอบยุยงตะแคงลั่ว อย่างหนองเหียงเนี่ยเปิ้นนั่น เปิ้นก่ำลังฝึกแม่เองก็ ฝึกลำวงแม่บ้านเนาะ ฝึกลำวง เปิ้นก่ำลังเข้ากั๋นจะดี แล้วมันมีมือตี้สามมาแหย่แล้วอะ เอาไม้แป๋งไม้เล่มแหย่กี่ข้าง จิ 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 เปิ้นก่ำลังสามัคคีกั๋นละ เอาละ มาจิหื้อวงหื้อแตกกั๋นละ เออ สุมาเน่อ จิวงหื้อแตกกั๋นละ โอ้ เต้นบ่งามอี้ อ้วน อาตมาภาพว่าดีเน่อ ศรัทธาญาติโยม อาตมาภาพว่าดี จิตใจ๋คนเฮานะ เปิ้นยังอยากหื้อมาลำวงร่วมกั๋น อี่ป้ออี่แม่ต้องผ่อเป๋นธรรมนะ ผ่อเป๋นหลักธรรม หมู่ตี้เต้น หมู่ตี้ฟ้อนนี่นะ หมู่ตี้เต้นกับฟ้อนมันคนละอย่างกั๋นเน่อ เต้นกับฟ้อนนี่นะ เต้นนั้นเต้นขี้เหล้า แยบ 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 แยบนะ ก๋ำขวดเยิงไปเยิงมานั่นนะ อันนั้นคือเต้น เต้นขี้เหล้า แต่หมู่ตี้ฟ้อนอย่างลำจะหวานเน่อ ศรัทธาญาติโยมใส่กระโปรง โอ้ อาตมาภาพ อันนี้เป๋นศรัทธาตี้ไหน โป๊ะ ผ่อไปผ่อมาเป๋นศรัทธาหนองเหียงหมด พิลี่พ่อหล่ออะ มันยังได้ศรัทธาญาติโยมลองผ่อเต๊อะ ขนาดผัวเขาเนี่ยนะ ยังมานั่งผ่อเมียเขาเต้นเนี่ย เขาลืมว่าเป๋นเมียเขา อาตมาลอกผ่อนะ โอ้ เขาก็อวดเมียเขานะ โอ้ เมียกูเต้นงามบ่ะ อันเนี้ยคือเต้นได้บุญ แต่ฟ้อนได้บุญ เต้นได้บุญ แต่ถ้าเต้นอย่างตี้ก๋ำขวดเยิงไปเยิงมา บ่ได้บุญเต้าใด ศรัทธาญาติโยม แต่ได้ม่วน อันเนี้ยเปรียบเหมือนว่าศรัทธาญาติโยมว่า เปิ้นมีความพร้อมเพรียงละ ศรัทธาญาติ ยกแข้งกั๋น ยกมือกั๋นเนี่ย เปิ้นเป๋นจังหวะ เปิ้นหื้อมีเกิดความสามัคคี ถ้าผ่อเป๋นธรรมนะ เปิ้นหื้อคนเหล่าเนี้ย หื้อมีความสมานสามัคคีกั๋น แล้วก็เฮาจะเยียะอะหยังต้องเกิดความสามัคคีกั๋น อย่างหมู่จ้างฟ้อน หมู่เต้นเนี่ย เต้นตี้ตะวา เต้นตี้คืนก่อนเนี่ย เปิ้นเต้น เนี่ยคือว่า คือเกิดความสามัคคีในหมู่ในคณะ มันหลายคนน่ะ ถ้าเฮาบ่สามัคคี อี่นึ่งไปตางขวา คนนึ่งไปตางซ้าย ผู้ชมก็ผ่อบ่ม่วน ผ่อบ่งามละ แต่ละนี้เกิดความสามัคคี อาตมาอนุโมทนาสาธุตวยเน่อ ผู้นำตังหลาย อาจมีป้อหลวงผู้ช่วยก็ดี ตลอดเถิงหัวหน้ากลุ่มแม่บ้านก็ดี อันนี้อนุโมทนาสาธุตวย และขอบคุณไปยังกลุ่มแม่บ้านหมู่ 6 บ้านหนองหอยเน่อ ตี้มาอบรมสมโภช ตี้หื้อคณะผ้าป่าเปิ้น คณะกฐินเปิ้น ม่วนงันสันเหลาเนาะ อนุโมทนาสาธุตวยเน่อ อันนี้สีงามแต่บ่หอม ศรัทธาญาติโยม คือคนเฮาเนี่ย หน้าต๋าดี มีเงินมีทอง แต่บ่หุงชอบในก๋านทำบุญสุนตาน ดอกไม้ ดอกตี้สอง สีหอมแต่บ่งาม ศรัทธาญาติโยม สีหอมแต่บ่งาม ดอกไม้สีหอมแต่บ่งาม ศรัทธาญาติโยม ก็คือดอกหยัง ดอกดาวเรืองเนี่ยมันเนาะ เออ ดอกดาวเรืองว่ะ ดอกมะลิ สีหอมแต่ไม่งาม เปรียบเหมือนคนตี้บ่งาม เกิดมาบ่งาม ต๋าลี้เหเนาะ ดำเห เตี้ยเหเนาะ บ่งาม แต่จื้อเสียงเปิ้นหอมนะ ศรัทธาญาติโยม เปิ้นบ่ไปเบียดเบียนปี้น้องจาวบ้าน เปิ้นเยียะอะหยังก็ เปิ้นกิ๋นๆ ตานๆ ตี้เหนือตี้ใต้นะ เปิ้นก็ปากั๋นไป เปรียบเหมือนคนตี้ชอบทำบุญสุนตาน จะก้ายจะก๋าย มีเต้าใดก็หื้อก็ฮอมกั๋น เปื้อสร้างบุญสร้างกุศลหื้อตั๋วเก่า ก๋านตี้เฮาสร้างบุญสร้างกุศลหื้อตั๋วเก่าเนี่ย บรรดาอี่ป้ออี่แม่ มันเป๋นบุญก๊ำจูเฮานะ ก๊ำจูอุดหนุนเฮา ศรัทธาญาติโยม ญาติโยมตังหลาย อี่ป้ออี่แม่ ลองกึ๊ดเต๊อะ ก๋านสร้างบุญสร้างกุศลนะ ก๋านตี้เฮาสร้างบุญสร้างกุศลนะ ก็เฮาเนี่ยมีกิ๋นในเมืองคน แต่เฮาต๋ายไปเฮากิ๋นอะหยัง ถ้าบ่กิ๋น บ่กิ๋นบุญเป๋นกุศลตี้เฮาได้ทำไว้ อี่ป้ออี่แม่ก็เอาหลักธรรมขององค์สมเด็จสัมมาสัมพุทธในน้ำในธรรมหั้น ผูกนึ่ง ศรัทธาญาติ ก็กึ๊ดเถิงว่าเศรษฐีเนี่ย ศรัทธาญาติโยม เออ มัน เศรษฐีนะ ศรัทธาญาติโยม เศรษฐีนี่นะ เปิ้นมีลูกมีเต้านึ่งคน มีป้อจายนะ ฮักเหมือนแก้วแก่นต๋า ลูกจะไปตี้ไหน จะไปตางใดเนี่ย ป้อแม่เนี่ยจะเป๋น สุดท้ายนะ ด้วยกรรมของลูกเต้า ศรัทธาญาติโยม ลูกเต้าเนี่ยต๋ายจากป้อจากแม่ ต๋ายจากป้อจากแม่ ศรัทธาญาติโยมตังหลาย ต๋ายไปแล้วไปอยู่ในป่าเห้วป่าจ๋าปะ ด้วยความเป๋นห่วงป้อแม่ ป้อเศรษฐีเนี่ยก็ใจ๊คนใจ๊เนี่ยไปส่งข้าวแป๋งตูบอยู่ตี้ในป่าเห้ว ส่งข้าวหื้อกิ๋นตึงวันตึงวันตึงวัน เป๋นปี๋ปู๊น ศรัทธาญาติโยม แต่ก๋านตี้เฮาไปแป๋งอย่าทำอย่างนั้นน่ะ มันบ่ได้บุญได้กุศลนะ ผลสุดท้ายฝนมาตกน้ำก็มานอง เฮาบ่สามารถข้ามไปตี้ป่าจ๋าป่าเห้วเนี่ยได้ ก็เลยเอาข้าวเนี่ยใส่บาตรสาวกพระพุทธเจ้า ศรัทธาญาติโยมตังหลาย อานิสงส์ในก๋านทำบุญสุนตานส่งหื้อ ก็ได้บุญกุศลนั้นก็ไปส่งยู้ดวงวิญญาณหื้อลูกนั้นได้ฮับของกิ๋นของตาน ศรัทธาญาติโยมตังหลาย ได้ฮับของกิ๋นของตาน อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย ป้อลูกเต้านั้นก็ได้ไปบอกหื้อป้อแม่ว่าได้กิ๋น ได้ฮับของกิ๋นของตานแล้วเน่อ โอ้ย ป้ออี่แม่น่ะเกินล้ำไป บ่ทำหื้อผมเนี่ยต๋ายไปแล้ว เป๋นปี๋นึ่งเนี่ย อี่ป้ออี่แม่บ่ส่งข้าว ผมได้กิ๋นแต่วาเนี่ย เศรษฐี ศรัทธาญาติโยมตังหลายก็ได้มาถามคุณเจ้า คุณเจ้า โอ้ ได้ส่งข้าวกู้วันนะ แต่วานี่บ่ได้ส่ง ป้อเศรษฐีเอาข้าวเนี่ยมาใส่บาตร โอ้ เศรษฐีกึ๊ดจะได้ โอ้ ก๋านตี้เฮาเยียะอย่างอั้นเนี่ย มันบ่ได้บุญเลยอะ เลยตัดสินใจ๋เอาเหาะเนี่ยไปนิมนต์พระพุทธเจ้าและสาวกตังหลายมากิ๋น มาฉันข้าวตี้บ้าน แล้วก็ตานหาลูกเต้า ลูกเต้าก็ได้ฮับบุญกุศล เนี่ย เหมือนกับสีหอมแต่บ่งามนะศรัทธา คนตี้บ่งามแต่ชอบกิ๋นชอบตาน เพราะฉะนั้นก๋านทำบุญสร้างบุญสร้างกุศลอย่างบรรดาศรัทธาเนี่ย ตี้ได้ทำตะวาเนี่ย มันเป๋นบุญเป๋นกุศลกับศรัทธาญาติโยม ติดเนื้อติดตั๋วเฮาไปโดยตลอด ติดเนื้อติดตั๋วเฮาไปโดย บุญกุศลนั้นก็ก๊ำจูอุดหนุนเฮา อีกดอกนึ่งศรัทธาญาติโยมตังหลาย อีก อีกดอกนึ่งนั้น ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องศรัทธา คือดอกหอมและ หอมและงาม อันนี้เกิดมานะครบ 32 ประก๋าน ศรัทธาญาติโยม ได้ตึงงาม ได้ตึงสัปปะ ได้ตึงหอม ได้ตึงงาม ไปตางใดก็อวดก็ฮ้าง เป๋นตี้เปิ้งของปี้น้องศรัทธาญาติโยมตังหลาย เหมือนกับศรัทธาขึ้นสีขาวฮะ มีก๋านมีงานก็แล้วแต่ศรัทธาญาติโยม อย่างมาตะวาเนี่ย ขึ้นมหาโซนแล้วศรัทธาญาติโยม วัดหนองเหียงเนี่ย ตังนอกกว้างบ่กว้างเนี่ยศรัทธา ได้จอดหลายตางวะ ได้จอดหลายตางวะ แต่นะ บ่เกยมีอย่างอี้นะ โอ้ มีแต่วาเนี่ย กฐินคนนัก ศรัทธาญาติโยมตังหลาย โอ้ กฐินคนนักคนหลาย ยอดเต้าใดอาตมาภาพยังบ่ได้อู้เตื้อ ก็หลักแปด ศรัทธาญาติโยมเนาะ เลขแปดนำหน้า เลขแปดก็ยังบ่คงตี้นั่นแหละ ศรัทธาญาติโยมเนาะ มาหอมและมางามก็แบบเหมือนว่า คนเฮาเนี่ยชอบยุยงตะแคงรั่ว หื้อเปิ้นแตกแยกความสมานสามัคคีกั๋น เนี่ย คนเนี่ยมันเกิดมาแล้วนรกตึงบ่เอาแต่เนี่ย ได้ตึงบ่งาม ได้ตึงบ่หอมมันเนี่ย ชอบยุยงตะแคงรั่ว หื้อเปิ้นแตกแยกความสมานสามัคคี ชอบไปหั้นไปนี่ จู๋เปิ้นไปตางมันหมด เอิ้นไปตางมันหมดเนี่ย เนี่ย ศรัทธาญาติโยมของเฮาจะบ่เอาคนลักษณะนี้มาเป๋นเปื้อนเป๋นฝูงเน่อ อันนี้อาตมาภาพได้อู้ได้จ๋า ในหลักธรรม แหม 6 โมงนั้นก็จะได้ 6 โมงนั้นก็จะได้เตสน์นำเตสน์ธรรมหื้อศรัทธาญาติโยมเนาะ หื้ออี่ป้ออี่แม่ เอ้ย เนาะ วันนี้เป๋นวันติ๊ด เฮาจะเอาเรื่องหยังมาอู้หื้อละอ่อนเนาะ เอ้ย เฮาจะเอาเรื่องหยังมาอู้หื้อเนี่ย เออ เรื่องไม้อ้อมมีป้อง คือมีข้อ ศรัทธาญาติโยมเนาะ เอานิทานเรื่องนี้มาเล่าหื้อศรัทธาฟังดีกว่า นิทานชาดกในต๋ำนานของพระเจ้า 500 พระองค์ โอ้ นิทานเรื่องนี้ศรัทธาญาติโยม เปิ้นได้สอนเฮา คือเป๋นก๋านแรงอธิษฐาน ศรัทธาญาติโยม เป๋นแรงอธิษฐาน ความอธิษฐานของพระโพธิสัตว์เจ้า หรือว่าความอธิษฐานของบรรดาศรัทธาญาติโยม เฮาจะไปทำบุญตี้ไหน เฮาก็ต้องมีก๋านอธิษฐาน อันนี้เป๋นเอกนิบาตในของชาดกเนาะ เรื่องนี้เรื่องความอธิษฐานของพระโพธิสัตว์เจ้า เรื่องของพระโพธิสัตว์เจ้า เฮาอธิษฐานเนี่ยย่อมไปเถิงลูกเถิงหลานได้นะ คือในครั้งก่อนโน้นศรัทธา มีหนองหนองนึ่ง ก็มีผีเสื้ออยู่ในน้ำ ก็คือมีผีเสื้ออยู่ในน้ำ ได้กิ๋นคนมาตลอด ว่าสัตว์ในหนองน้ำน่ะกิ๋นมา อยู่มาคราวนี้ ก็มีฝูงลิงเนี่ย มีหมู่วานรหรือว่าฝูงลิงจ๋ำนวนเต้าใด 80,000 ตั๋วก็โด วานรตี้เป๋นหลายฝูงตั๋วใหญ่นี้ มีลูกละมั่งได้พากั๋นมากิ๋น ได้มาแอ่วในสระน้ำนั้นตวย ลิงกับในฝูงนั้นก็สั่งแก่บริวารว่า เออ ธรรมในป่าใหญ่เนี่ยมีต้นไม้ตี้เป๋นพิษเน่อ บอกหื้อระมัดระวังเน่อ ในหนองนี้ก็ต๋าม ก็มีพิษมีเภทมีภัยน่ะ จะไป หื้อระมัดระวัง จะเยียะหยังหื้อระมัดระวัง ก็สอนหมู่บริวารตังหลาย เพราะว่าในน้ำนั้นมีผีเสื้อเป๋นตี้หวงแหนต้านตังหลาย และก็มีจะอาจ และก็มีจะ เฮาจะพบผลไม้ตี้เฮาเกยกิ๋นในหนองก็ต๋าม หื้อระวังหื้อดี เมื่อบอกหื้อเขาดังอั้นแล้วก็พาหมู่เจ้าหมู่เจ้าจุมลูกน้องไปแอ่วไปทั่วทิศทั่วไทย ไปเถิงตี้สระหนองตี้หั้น พวกบริวารนั้นก็พากั๋นคอยระมัดระวัง เหมือนกับตี้นายฝูงหัวหน้าบอก นายฝูงก็มาเถิงก็ถามว่า เหตุไรพวกเจ้าจึงบ่ลงไปตี้ในสระน้ำอ่ะ เมื่อบริวารตอบว่า ก็ยังตี้ต้านเตือนนะก้า หมู่ลิง ในหมู่วานรตังหลาย ตอบไปเป๋นเสียงเดียวกั๋น ต้านศรัทธาญาติโยมตังหลาย แล้วก็ตรวจ หมู่หัวหน้าก็ตรวจรอบแวดหนอง แล้วก็ลงไปผ่อ เขาโต้ยกั๋นไป หื้อผ่อ หื้อลูกน้องว่าจะปลอดภัยก่อ ในหนองนั้นมีผีเสื้อตี้หวงแหนอยู่ อยู่นะ หื้อก็ และก็มีหาไม้อ้อมา คนละก๋ำละก๋ำ และตั้งสัจจะอธิษฐานเป่าลงไปตี้ไม้อ้อ ศรัทธาญาติโยมตังหลาย แล้วก็ ข้อไม้อ้อทะลุกั๋นหมด ศรัทธาญาติโยม ก็บ่ปออธิษฐาน หื้อไม้อ้อนะ หื้อเป๋นป้องทะลุทุกเป๋น เป๋นป้อง เป๋นป้อง ด้วยพวกบริวารได้เอาไม้อ้อดูดกิ๋นน้ำกิ๋นกั๋น และจับกิ๋น ผีเสื้อก็จะมาจับกิ๋นน้ำ จับกิ๋นหมู่ลิงบ่ได้ ดังนั้นไม้อ้อในป่านั้นก็มีป้องทะลุกระทั่งเถิงทั้งพุทธกาลนี้ ศรัทธาญาติโยมตังหลาย ได้เกิดพุทธกาล ได้เกิดชาติสุดท้าย ผีเสื้อก็เกิดเป๋นพระเทวทัต หมู่วานรก็เกิดเป๋นพระพุทธเจ้า อันเนี้ยศรัทธาญาติโยม เรื่องนี้คือเกี่ยวกับก๋านอธิษฐาน สรุปแล้วนะศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย คนตะก่อนละอ่อนถ้าบ่ฮู้ ไม้อ้อนั่นน่ะ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นไม้ฮวกเนี่ย มันเป๋นป้องนี่ มันเป๋น มันตืดฮูไว้นะ เฮาเป่าบ่พดนะ เหตุตี้ไม้อ้อพด ใต้พดหัวมีเป๋นป้อง เฮาสามารถเอาดูดน้ำได้ ก็เพราะว่าด้วยแรงอธิษฐานของหมู่พญาลิงเนี่ยนะ พญาลิงอธิษฐานเนี่ย ไม้อ้อก็เลยสามารถเอาดูดนะ ผีเสื้อตังหลายก็บ่สามารถตี้จะจับกิ๋นหมู่ลิงได้ เมื่อท่านตังหลาย เมื่อหมู่พญาลิงอธิษฐานแล้ว ชาตินี้ได้เกิดเป๋นพระพุทธเจ้า ส่วนผีเสื้อตี้ในหนองน้ำตี้พยายามจะจับกิ๋นหมู่ลิงตังหลายนั้นนะ บ่ได้ ก็เกิดเป๋นเตวทัตนะ เตวทัตเถิงพระพุทธเจ้าก็เลยบ่ถูกกระฮอดบ่าเดี่ยวเนี่ย เนี่ย คนตี้บ่ถูกก็บ่าเถิงปัจจุบันนี่ก็อาจจะเป๋นพระพุทธเจ้าหื้อคน อันนี้เปรียบหื้อนะ และก็ไอ้คนตี้มันจึงมันทำหื้อตุ๊กอกตุ๊กใจ๋ อาจจะเกิดเป๋นเตวทัตก็ได้ เตวทัตส่งมาเกิดอะ เพราะฉะนั้นคนตี้บ่ถูกกั๋นเนี่ยระวังเน่อ อันนี้คือเตวทัตส่งมาเกิด จะถูกน้อยถูกนัก ก็เหมือนว่ามี 32 คน อาจจะเข้าเหียนิ้วนึ่งเนี่ย จั้งไปยุเยงแต่แข้งล่วงหื้อเปิ้นผิดไปเนี่ย คือเตวทัตเกิดมาขวนไม่มีน้อยนึ่ง ถ้ามา 32 คนเนี่ย ปู๊ดโธ่ มันตึงบ่ถูกเนี่ย อันนี้ก็เป๋นคติสอนใจ๋หื้อเฮาอยู่ตวยกั๋น คนเฮาจะอยู่ตวยกั๋นเนี่ย จะต้องมีความพร้อม พร้อมตึงก๋าย พร้อมตึงใจ๋ ทุกสิ่งทุกอย่างนั้นถึงเจริญรุ่งเรืองได้ อันเนี้ยศรัทธาญาติโยม กำสุนทรภู่เปิ้นได้ตรัสว่า วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกะปั๊ดผัดกะช่วยจึงอวยชัย ถ้าขาดกั๋นก็บันไดทั้งสองทาง อันเนี้ยศรัทธาญาติโยมตังหลาย บรรดาอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม นักศีลนักบุญของเฮา ต้านผู้ฟัง อันเนี้ยคนเฮาน่ะ จะต้องอยู่ตวยกั๋น จะต้องเกิดความสมานสามัคคีในหมู่ในคณะ หื้อเป๋นหมู่เดียวกั๋น เฮาอยู่ในแฮมมาเมิน เฮาก็จะต้องจากไปแล้ว ก็เมื่อเฮาจะจากไป เฮาก็ต้องหมั่นสร้างบุญสร้างกุศล สร้างคุณงามความดีไว้เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพใจ๊เวลามา 58 นาทีละ 58 นาทีละ ลองโทรมา ลองโทรก่อน ได้ อาตมาภาพจะพักหน่อย โทรมาจักสองสามสายว่า เอ๊ะ มีคนฟังก่อเมื่อเจ๊านี้เองอะ ตะกี้แม่คำตาหลี่ละ 082 885 7225 เอ้า โทรได้ โทรได้แล้ว ชั่วโมงแรก ปลายสถานีเนาะ สายท้ายเวลาเนี่ย 082 885 7225 วันนี้บ่ต้องมาแอ่วหาอาตมาภาพเน่อ ตี้มาซองมันค้าง บ่ต้องเอามาเตื้อ เพราะอาตมาภาพจะไปบ้านห้วยน้ำขาว พร้อมไปลำปางเน่อ ศรัทธาญาติโยม จะไปส่งญาติโยมตี้เปิ้นมานอนตี้วัดอยู่นะ เอาโทรมาเน่อ ถ้าบ่โทรก็อย่าพักกิ๋นน้ำแล้วนะ 082 885 7225 เบอร์เดียว เบอร์เดียวเนี่ย ศรัทธาญาติโยม โทรมา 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 โอ้ สัญญาณบ่มีแล้ว เน็ตมิก สัญญาณมันหาย โอ้ สัญญาณมีสักอย่าง เลยเปลี่ยนเบอร์ดีก้าเนี่ย แม่นก่อ สัญญาณมีก่อ ใจ้ก่อ สัญญาณมีก่อ เน็ตมิก แม่นก่อ ฮู้ก่อ เอาเบอร์เปิ้นมา เอาเปลี่ยนเบอร์ เปลี่ยนเบอร์ ลองเบอร์นั้นมา เปิด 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 เออ แสดงว่าเอาเบอร์นั้นบ่โทรแล้วเน่อ เปลี่ยนเบอร์ 087 นี่โทรเปิดแล้วยัง 087 177 4469 เอาโทรเบอร์เพชรดีกว่า 087 177 4469 เปลี่ยนเบอร์ เปลี่ยนเบอร์ เบอร์นั้นมันบ่ดีละ ถ้าจะได้ก๋ำขว้างแล้วเน่อ เออ ไปตะปุ้นหมอ เอาเปลี่ยนตั๋วปิดตั๋วไว้ อ่ะ เจริญพร ไหว้สา เออ ว่าจะได้แม่ เอาเน็ตมิก อันนี้เบอร์นี้ไปปิดตรงนี้ เออ แม่หยุด แม่ฟังอยู่เนาะ เจ้า เออ ก๋ำลังเตรียมตั๋วครับพระครู จะไปไหน จะขึ้นดอย เออ แม่นงลักษณ์จะไปดอย ก็ขอแม่นงเดินทางสะดวกสบายเน่อ ปลอดภัยเน่อ เจ้า สาธุ บุญรักษานะแม่เน่อ เจ้า เจ้า เจริญปอน เจริญปอน ไหว้สาต้านพระครู เออ อันนี้แม่อยู่บ้าน ไอ้ก็ลืมไป เตินเผิ้ง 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 เตินเผิ้งเนี่ย จ๋ำ เจ้า ว่าอี่แม่ไปน่ะ ไปกะ แม่จะไปฟ้าต้านพระครู โอ้ ต้านพระครูไปบ้านใหม่ว่ะ เออ ไปกำเดียวน่ะ เออ 10 นาทีบ่เถิง เจ้า ไปตวยผ่องศรีน่ะกะ เออ ไปตวยแม่ผ่องศรีน่ะกะ มาหันแม่ผ่องศรีแล้ว เจ้า เจ้า น่ะกะ แล้วอี่แม่เลยเอาอันบัตรของต้านอาอัด หังแม่ปานีกับหังอี่แม่นั่นน่ะ เอาอันฝากไว้ต้านอาอัด เพราะว่าวันตี้ 9 นั้นมันไก๋เนาะ เฮาจะบ่ได้ไป อ๋อ อ๋อ มีตี้รอง มีตี้รอง อาตมาว่าภาพไว้ เจ้า เออ เจ้า เจ้า ก็จะได้ละ เจ้า อี่แม่ฝากห้อมไว้เต๋มเนี่ย หันหน้า หันหน้ากำเดียว อี่แม่ เออ บ่าเต้นลุงดอนว่า เปิ้นน่าจะไปอันบ้านใหม่เอี้ยวกะ ไปกำเดียว เพราะคนกรุงเทพฯ เปิ้นมาหั้น จุ่งว่าบ่ต้องมานี่แหละ โอ้ ม่วนนักม่วนหลายเนาะ บ่ได้เงินหลายเนาะ ต้านพระครูเนาะ จุ่ม จุ่มใจ๋แต๊ๆ อ่ะ จุ่ม จุ่ม จุ่มใจ๋นะแม่เนาะ เจ้า บุญกิ๋นบุญตานนักแต๊ๆ แล้ววันนี้ว่าจะไปอันพุทธคีรี เอ๊ะ รถจะขึ้นได้จ๊ะ ต้านพระครู ก็ว่าเน่อ อาตมาบ่ได้ไป อาตมาไปแหมตี้นึ่ง ไปลำปาง เจ้า บุญรักษาแม่เนาะ เจ้า เจ้า ไหว้สา เจ้า เจริญปอน โอ้ อันนี้เปิ้นมาสายของแม่ผ่องศรี เออ อาตมาภาพ ไปกำเดียว ศรัทธา เจริญปอน ไหว้สาเจ้า อันนี้ใผฮะ แม่สุขกะลอเจ้า แต่ว่าแม่สุขบ่ได้หันแน่แน่นอน เออ แต่ว่าบ่ได้มา บ้านบ่ฮู้ว่าต้านมาตี้อันปักตังสามัคคี เปิ้นมาขึ้นแหมใหม่นะ เออ เก็บไว้ฮะเนาะ เออ แน่ก็มาแม่ เจ้า เอาซองไปฝากเปิ้นเจ้า แต่ว่าตี้ปักตังสามัคคีน่ะ เออ เจ้าซองเขียนซองไปสามซอง เอาฝากหื้ออันพระป่าอันตี้อันต้านตี้ปักตังเจริญเลยนะ เออ ไปเนี่ยเจ้า อ๋อ แล้วหื้อต้านซอง แล้วหื้อต้านแหมซองนะ เออ ไอ้ฮอมกฐิน แล้วก็ฮอมมันพระป่า เออ ฮอมมันกฐิน ฮอมกฐิน แล้วฮอมค่าน้ำค่าไฟต้านตวยนะเจ้า เออ ขอบคุณนะแม่เน่อ ส่วน เจ้า ค่าน้ำค่าไฟก็ถ้าฟังอาทิมอบหื้อเปิ้นไปเรียบร้อยแล้วเน่อ เจ้า เจ้า เอาก๋ำลังใจ๋ต้านตวยนะเจ้า ขอบคุณนะแม่สุขเน่อ ได้ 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 ถามใหม่เนาะ ว่าใหม่ ว่าใหม่ปี๋หน้าเนาะ เจ้า ไหว้สาเจ้า เจริญปอน เออ แม่สุขตาหลอ เออ โดยส่วนแม่ผ่องศรีมาพร้อมด้วยคณะ แม่บุญศรีช่างเลงเนาะ ถ้าอย่างแม่นแล้วนะ กิ๊กอู้แล้วก็ลืมไปแล้วฮะ อายุ 56 ลืมหน้าลืมหลัง ศรัทธาญาติโยมตังหลายเนาะ อนุโมทนาสาธุเนาะ แล้วอาตมาภาพจะหยุดสักกำเนาะ พักสักกำ 10 นาที เออ 10 นาที 3 นาทีเน่อเจ๊เจ๊ แล้วก็จะฉันน้ำไปห้องน้ำสักกำเนาะ เอาละ ขอยุติก่อนเนาะ แล้วก็อู้จ๋าฟังมรดกธรรมกำเมืองต่อไปเน่อ ขอเจริญปอน ดูละศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพก็ได้ไปเข้าห้องน้ำ ห้องท่า เรียบร้อยแล้ว ก็จะได้มารับฟังในการมรดกธรรมกำเมือง ตี้อาตมาภาพจักได้เตสน์เตสนา ญาติโยมตังหลาย ญาติโยม ได้ ให้เจเจปิดเพลงด้วยเน่อ ปิดเพลงได้ละ ปิดเพลงได้แล้วเน่อ เจเจเน่อ เออ ฮู้สึกว่าสถานีจะมีปัญหาแล้ว ศรัทธาญาติโยม เออ มีปัญหาแล้ว เพราะเพลงออกไปตลอดเนี่ย เพลงออกไปตลอด เออ ศรัทธาญาติโยมมันก็ธรรมดา เพราะว่าอยู่ไก๋กั๋นเนาะ แต่อาตมาภาพยังบ่เตสน์เตื้อเนาะ ลองฟัง เออ ดังแล้วเนาะ ได้ยินแล้วเนาะ ประเดี๋ยวเนาะ เออ เสียงมันขัดๆ ขัดๆ เมื่อเจ๊านี่ ศรัทธาญาติโยมเนาะ ฝนถ้าจะตกกั๋นเนาะ ศรัทธาเนาะ เอาละ ศรัทธาญาติโยมนะ อาตมาภาพจักได้เตสน์นะ เตสน์ธรรมเสียก่อน แล้วเฮาค่อยมาพบปะกั๋นเป๋นชั่วโมงตี้สอง เป๋นชั่วโมงตี้ 2 เอาละ ศรัทธาญาติโยมฟังน้ำฟังธรรมเน่อ ฟังน้ำฟังธรรม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันทะโว ฟังดูราสะโพธิสัตว์ตังหลาย ตึงญิงจายตะแล้วแตวไต้ พร้อมโดยศรัทธาจุคู่จุคนคน พร้อมหมู่วงศ์วานปี้น้องนักหนาปะปา ป่องแป๋วกิ๋นข้าวอิ่มแล้วก็ปากั๋นมาทำบุญเตรียมใบบาตรแบ่งแล้วก็มาอุดหนุน ยังต้านทำบุญกับเจ้าภาพเก่าลูกเต้าได้พลัดพรากจากต๋ายไปสุดแสนอาลัยห่วงอ้อยน้ำต๋าเปาะย้อย เกยได้อู้ได้จ๋ากั๋น เกยได้อยู่ตวยกั๋นนะ นับตั้งแต่นี้ไปหน้าน้อยแต่นอนหลับบ่หันหน้า แต้มเล่าบ่ปิ๊กป้อคืนมา แสนโศกาโศกเศร้าฮักกั๋นนา บุญก็บ่หมด เวทเวทนาองค์พระพุทธตี้ไหว้กล่าวสอนว่า อนิจจา วะตะ สังขารา สังขารนานามันบ่เตี้ยง บ่เตี้ยง มันหลอนวนเวียนต๋าย บุดเบี่ยงไปมา ต๋ายไปกาลา เพียงก็มีทรัพย์สินเงินทองก็น้อมมา บ่เอาตวยไปได้ ต๋าละไว้ก็หื้อสูญเปล่า นอกจากตำบุญนา จกจ่ายหื้อของกิ๋นของตาน บอกไปปู่อาจ๋ารย์ ไปนิมนต์พระสังฆเจ้า เอาธรรมมาเล่าเตสนาต๋ามประเพณี อยู่ประจ๋ำเป๋นพิธีกรรมตังศาสนาพระพุทธเจ้า หื้อโศกเศร้าต๋ามตี้ได้ฮู้มาแลนา มูลศรัทธาตังหลาย ป้อแม่เกิดมาก็บ่ป๊นตังแก่เจ็บต๋าย บ่ป๊นกฎหมายมัดพญามัจจุราชมาอาฆาตราวี ต๋ายไปเป๋นผีแน่ๆ บ่ว่าหนุ่มแก่สาวจี๋ เป๋นเศรษฐีรวยล้าน หรือสถานตึงเมือง จิตนารุ่งเรืองก้าวหน้า คนต่ำจ๊าตุ๊กปาน คนหมั่นก๋านขี้คร้าน คนอยู่บ้านอยู่วัด ผู้เคร่งครัดศีลธรรม คนผิวดำ คนแง่ว คนบาย มียศใหญ่ศักดิ์สูงตลอดฝูง บัณฑิตนักปราชญ์ คนฉลาดแตกฉาน คนในสงสารโลกลาเตี้ยงความนา มรณา สัพเพสัตตา สัตว์นานาน้อยใหญ่ จงคิดไขว่สัจจัง จงคิดว่าจาตินี้บ่อาจหลบลี้ต๋ามความแก่ชรา พยาธิโรคาเจ็บป่วยไข้ มรณาเตี้ยงละนา บ่ว่าเจ้านายญิงจาย ผู้บ่ป๊นจากพระทอดฝังสกุล องค์พระสัมมาสัมพุทธเจ้า พระสงฆ์ต๋นมาบุญปงสังเวช เป๋นภาษาบาลีว่า อนิจจา ตะสังขารา อุปัทวายะธัมมิโน อุปาทิตวา นิรุสสันติ เตสัง วุปปะสะโม สุโข ดังนี้เจ้าป้อเจ้าแม่หนุ่มแก่สากั๋น ได้ปบหันตุ๊กวัน ศาลาแป๋งปราสาทแป๋งเพาะวัฒนา มีเถิงวันเงินร้อยเงินปัน ปอบ่ค้างจับลางเตื้อ ใจ๊เงินผ่อนเงินดาวน์ คนสมัยนี้ชอบดังโซซาว แถมบ่ปอ มีไฟบ่ไฟฟ้าบ่มีบอกไฟ ต้องจะต้องจ้างดังอึกอง คนมีหมู่ ดนตรีปาดกองเสียงไปหลายสตางค์ บ่เลยบ่โศกเศร้าโศกี ปีติยินดีเกิดโท เปิดเสียงขอออกตู้ลำโพง คนต๋ายโยงโยงบ่ฮู้สังสักอย่าง เปิ้นได้ขานกล่าวว่าปีติมีตี้หายความตุ๊กข์ยาก หันตึงกล่าวมานี้ต๋ามกำมีก็ โอ้ยหนอ ป้อแม่ศรัทธา บางคนก็มีเผียดลำวง ผ่อแล้วใจ๋แต่บ่ได้ปลดปลง อัปมงคลมีแต่คนเกิดหนุ่มสาว บ่แจ้งปากสักกำ โลกของบ่งามเป๋นธรรมดาเสียจ้อย เมื่อโศกเศร้าอะไร คนตี้ไต่พักนาตี้แต๊นา นึกเถิงความแก่เฒ่าจรา ความต๋ายมีแต๊ดีๆ บ่หลีกหนีไปนา เกิดมาได้ฮู้ดีๆ วันต๋ายบ่ฮู้ก็ว่าได้ พ่องก็ต๋ายอยู่ในต๊องป้อต๊องแม่ ต๋ายเมื่อละเป๋นละอ่อนแลนา พ่องต๋ายพลันปัจจุบัน ยามหนุ่มผิวพรรณจุ่มเปิงเปล่า พ่องเป๋นบ่าวเป๋นสาว 14 15 มัจจุราชก็ต๋ายไป ไปโตยแลนา เป๋นดีเบื่อหน้าสังขาร หมู่ลูกหมู่หลานบ่เอื้อมอ่าน เกื้อนจาเสี้ยงสตางค์ เล่นร้อยเป๋นปัน ปาญาติก็บ่คดไคให้แควน ตุ๊กข์เหลือแหลนแสกเศร้า เกิดมาในโลกนี้ โรคหลายประก๋านประเภท บางคนก็เป๋นเผียโรคเอดส์ มะเร็งจาม เป๋นปุ่มลามต๊องใหญ่ แป๋งขี้ปุ่มไข้ต๊องปอง ขี้กากองแลนา เป๋นดีเดือดร้อนอมาย วัณณโรคไข้ ขี้ไข้คู่ เป๋นริดสะดุ้งอยู่ฮูตะวาน เป๋นง้วนเป๋นสาน หอบหืด หายใจ๋ฝืดทรมานนา เป๋นสังเป๋นคังเปียง่อย นั่งเมินสะหน้อยก็เจ็บหลังเจ็บเอว เป๋นเน็ดสาอัมพาต นอนเหียจราด บ่ดิ้นบ่ตวง เป๋นลมมา พวงมาหู เป๋นต๋ามืดต๋ามัว ขึ้นสันหลัง เป๋นลมปัง เป๋นโหกสัพพะโรคก็มี เจ็บเหียปวดเข่า เป๋นกังเบล ขบเกี่ยวอย่างลำบาก เจ็บปวดในไปต๊อง หมอส่องก้อยแล กระเพาะเป๋นแผล และลำไส้บ่อาจสังขยานับได้ เปียงคนก็เป๋นความดัน เส้นเลือดแตก โรคหลายแทรกราวี บ่มีไปหนีบ่ป๊นแลนา บุญกรรมสร้างไว้อย่างใดก็ได้ เพราะว่ามัวดำจะตำปาแลนา แต่โอ้ยหนอ สุสาธุจนาศรัทธาตังหลาย ตี้ได้ฟังธรรมตังสถานีวิทยุ พร้อมตึงหมู่ตึงมวล สมเปิงปวนกว่าควรดีสังเวช ฮู้แจ้งเจต เกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทตาสา พิจารณาแจ้งถี่ บ่ตรงตี้สัจจัง สุขทุกขัง เศร้าโศกอยู่ในโลกสงสาร สุขสำราญนาเป๋นตี้เบื่อก่าย อำนายเวียนวนไปมา ต๋ายต๋ายเกิดเกิด เป๋นบ่เป๋นตี้ประเสริฐไปตางใน หมดลมหายใจ๋ก็เอาไปเผาไหม้ เอาไม้เสียบข้างขี้แตงขี้ปุ๋ม แตกเลือดย้อยหยาด น้ำเหลืองก็ย้อยหยาด ทรายกองเหียราด เป๋นดีอายแลนา มาสังเวชใจ๋บ่น้อย เผาศพเรียบร้อย ปี้น้องก็ปิ๊กบ้าน ญาติปี้น้องก็เข้าสู่เกหา สามีภรริยามาสู่บ้าน ปากั๋นออกบ้าน ต๋าต๋าว่ากั๋วผีของกิ๋นลำดี กระจ่างจืด กั๋นว่าตกค่ำมืดก็ฟั่งปิดประตู๋ กั๋วผีมาหลอกว่าอั้น ต๋าบ่ต๋ายามบ่ต๋าย เตื้อนั้นก็อยู่เป๋นโก เป๋นผัวเมียเข้าเคลียร์กั๋นเป๋นคนนา และเป๋นญาติปาปี้น้อง เป๋นเปื้อนปองสหาย ดับจิตใจ๋ลมต๋ายไป บ่มีใผ ตึงกำถูกเนื้อถูกตั๋ว สับเน้นติ๊บมือ ใผบ่ใค่ยุบใค่กำ บางคนก็เอามือตึดอุ้มหูดาง ฮักกั๋นเปียงปาก็บิดหน้าหนี แมลงวันวีตอมต๋าย ใส่ข้างไข่ขาวพร เป๋นตี้อาวรณ์เจ้นลำ ตี้ต๋ามตี้เขาก็มาล่ำลอง หน้าต๋าใก้ปุบปอง น้ำต๋านองอาบหน้า 3 วัน 7 วันก็ปากั๋นไข้หัวอยู่ไปหลัง อนิจจังว่า โอ้ยหนอ ป้อแม่ศรัทธา เอาอาบนหมู่ อันนั่งอยู่ฟังธรรมตังสถานีวิทยุ ถือดอกไม้ธูปเตียนแป๋งใจ๋ดีผ่องแผ้ว พระสงฆ์เตศน์แล้วหื้อฟัง เอาไปหลับไปนอนกึ๊ดผ่อ แม่นแต่ก่อกำสอนของพระจินวร พุทธเจ้าคนหนุ่มเต้าปากั๋นพิจารณาอนิจจา วัฏสังขารา มันบ่มั่นบ่เตี้ยง งูความเหงี่ยงไปมา ตุ๊กขังนาเป๋นตุ๊กข์ย่อมนานา ด้วยกิเลสความอยากนานา ร้อยแปดปันเก้า อนัตตาเล่า เปล่าบ่ได้ มีแต่สมมุติทรัพย์สินตังหลาย มนุษย์คนหญิงจาย ปากั๋นสร้างบุญสร้างกุศล อาสายาสีวะ เหมือนเงาติดต๋ามติดตั๋วต๋ามมนุษย์เฮาจัดนี้ ปากั๋นฮักศีล ฮักษาศีล กิ๋นตานเมตต๋าภาวนา กุศลจักมาจ้วยกำ พระพุทธเจ้าว่า ปุญญังสุขังชีวิตัง แลนา เมื่อความสุขล้อมสิ้นชีวิต จุ่งได้คิดปากั๋นคิดร่วมสร้าง อย่าอ้าวอ้างว่าวันบ่มีเวลา อย่าเข้าลูกกายังหนุ่ม พยาธิก็มาบ่เบียดเบียน กำอ้างมีสะปะ วันศีลวันพระก็อย่าได้ลา เมื่อยไข้นั้นเจ็บหลังแอวยาวบ่เปียวกวาง บ่แข้งขากระด้าง เอามาเป๋นข้ออ้าง เลยบ่ได้เข้าวัดเข้าวา บ่ได้จ๋ำศีลภาวนา ด้วยความประมาทแลนา ศรัทธาตังหลายก็เมาลุ่มหลงมัว ก็เป๋นคนแง่วใบ้ มัจจุราชก็ใก้มาไล่เอาไป หื้อสืบสุมกำอ้าง เลยบ่ได้สร้างบางตี้เปิ้นว่าตนไป ตี้เปิ้งตนไปนา คนไตฟ้าหากเถิงมี แลนา ก็ขอหื้อศรัทธาต้านตังหลายเฮย จุ่งเอาเป๋นไม้เต๊า และเอาเป๋นตี้สอนใจ๋ แล้วนำไปพิจารณากั๋นกู้คู่กู้คน โดยน้ำธรรมกำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า ก็ขอหื้อศรัทธาตังหลายจุ่งนำไปสอนจิตสอนใจ๋ และเป๋นตี้เปิ้งไปนา หื้อเถิงเวียงแก้วยอดมหานิรพาน สุขใจ๋บานเตี้ยงเต้า ย่อมมีตี้ตั้งก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรมจบไปแล้วศรัทธาญาติโยม เตสน์น้ำเตสน์ธรรมจบไปแล้ว อาตมาภาพจักได้อู้ได้จ๋าแหมช่วงนึ่ง ค้างแหม35 นาที ศรัทธาญาติโยม ลุกแล้วกาเนี่ย ลุกแล้วกา แหมกำถ้าลุกแล้วก็โทรมาเน่อ ศรัทธาญาติโยม เอ๊ะ วันนี้เวียงป่าเป้าดักเฮ้ย ลำปางก็ดัก หรือว่าสัญญาณโทรศัพท์อาตมาภาพบ่ค่อยดีบ่ฮู้นะ เออ บ่มีสัญญาณกา เน้นมิกหลวงพ่อหื้อกำเน่อ เออ หลวงพ่อหื้อกำ เออ แล้วก็อาตมาภาพจะได้ ถ้าบ่มีสัญญาณก็จะเปลี่ยนโทรศัพท์ปิดตั๋วนี้หื้อเน่อ เออ แหมกำก็ เออ เน้นมิกว่ามีละ อาตมาภาพนี่บ่ฮู้ ศรัทธาญาติโยมต้องอาศัยกับลูกเณรเนี่ย ศรัทธาญาติโยม แต่ว่าก็ขอบคุณแม่หลวงเน่อ แม่หลวงปัน ใจ๋ดีก็เอาปัจจัยถวายเณร50 บาท เณรก็นึกว่าจะเป่าเหียมไปซื้อขนมโจดแท้เนี่ย ไปซื้อปะโถไปหน่อย บุ้มบุ้มบ้ามบ้ามเนี่ย ปะโถ อาตมาเดือดแต่คืนเนี่ย ผมได้หลับได้นอน โอ้ อนุโมทนาสาธุนะ นี่ปิดไปก่อน เอาละศรัทธาญาติโยม โอ้ เถิงไหนเถิงบ่าวไปละ เอาใหม่ใหม่ เอาใหม่ใหม่ เจริญปอน เออ เจริญปอน เจ้า แม่สาเจ้า เออ แม่หลวง เมื่อกี้มันดับไปไหมก่อ ดับแล้วเจ้า หน้าจอก็ดับปิ้งเนี่ยค่ะ เออ พอดีมัน นี่มันดำแล้วก็ทีนี้ มันออกแหมเสียงบ่ได้ยินเลย เออ บ่าเดี่ยวนี้ไปหรือยัง กำลังออกบ้านเจ้า เออ บ่าเดี่ยวนี้เสียงไปแล้วก้าต๋อนนี้ เจ้า เจ้า มันเสียงมาแล้ว มันเพราะว่าโทรศัพท์มันมีในเครื่องเดียวกั๋น เลยบ่ฮู้ว่าออกมา อ๋อ ดัง ดัง ดังละ อาตมาฟังนี่ดังละ ขอบคุณ เจ้า แม่หลวงเน่อ เจ้า ค่ะ แม่สาเจ้า แม่หลวง แม่หลวง เจริญปอน เอ้า ศรัทธาญาติโยมดับ ดัง ดับ เอามาใหม่ มาใหม่ ว่าใผเป๋นจั่งใดพ่อง ขอสุมาอภัย เพราะว่าเทคนิคมันบ่ดี เอาใหม่เนาะ เอาใหม่ เอาใหม่ ว่าจะได้ ว่าจะได้ เอาใหม่เน่อ ศรัทธาญาติโยมปู๊นน่ะ ผู้อำนวยการเฮาก็อยู่ไอ้แม่ฮ่องสอนปู๊นเนาะ มันอยู่คนตี้คนตาง ศรัทธาญาติโยมเนาะ ผู้ควบคุมตางบนก็ไอ้เจเจ ตางลุ่มก็เป๋นเณรมิก ควบคุมราย เครื่องเสียงเนาะ เอามา มา โอ้ ตางปู๊นมา ตางปู๊น เดี๋ยวเบอร์ตางปู๊นดีก้าเนี่ย ตั๋วนี้บ่มีใผโทร สัญญาณบ่ค่อยมี เปลี่ยนตางปู๊นดีกว่าปะ เอาตั๋วนี้ ปิดเถอะ โทรใหม่ๆ โทรใหม่เน่อ ศรัทธาญาติโยม มันหลายเครื่อง เอาเครื่องหลักนี่เน่อ เอา 0871774469 เอา โทรมา ลองว่ามันดับเพราะอะหยัง เป๋นจาใดพ่อง ตี้ไหนพ่อง โยมแสงดาวเน่อ อยู่เจียงฮายเนาะ คุณอำพร อำพร ปัญญาน้อย อยู่ละปูนเนาะ โอ้ อันนี้อยู่ปู๊นน่ะ นครปฐมปู๊นน่ะนะ อนุโมทนาสาธุเนาะ เอา โทรมาเน่อ ศรัทธาญาติโยม 0871774469 0871774469 นี่สัญญาณดีมาก สัญญาณดีมาก เอา เบอร์นั้นบ่เอาแล้วเน่อ สัญญาณบ่ดี 0871774469 เอา โทรมาแล้ว เอา เจริญปอน เจริญปอน พระเจ้าท่านพระครู โอ้ สบาย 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 ปะโท้ เออ แม่ฟอง แม่ฟอง บ่มีตี้ไปเจ้าไผ ไปเตรียมซองเรียบร้อยหมดอะ เออ ได้ยิน ได้ เตรียมซอง ฝนตกก่อแม่ ท่านเจ้า ตกน้อยๆ เนี่ยก่ะ แล้วก็ เออ แม่สุทัศน์ก่ะ อย่าไปรถเครื่องด้วยกั๋นเนี่ย เออ บ่เป๋นหยัง บ่เป๋นหยัง เก็บไว้หั้นนะเน่อ พอดีเปิ้นทำได้ผ่อหลานเปิ้นหยังเนี่ย จะได้ผู้ถูกว่านะ แต่ก่ะ เออ เป๋นหยัง ชวนกั๋นนะ เป๋นหยังนะแม่เน่อ เออ แถมกำอย่าไปซอง ไปไว้ตี้ไหนอะ อ่ะ เก็บไว้หั้นก่อน เก็บไว้หั้นก่อน ปะกั๋นก้อยหื้อกั๋น เจ้า เตรียมไว้เรียบร้อย โอ้ จะได้ปะโท้ อ่ะ เจริญพรนะแม่เน่อ เจ้า เจริญ ว่าเจ้า อ่ะ เจริญพร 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 ไหว้สาเจ้า ท่านพระครู แม่อมรว่าจะได้ โอ้ ดับไป 70,000 หั้น โอ้ เฟซมันล้มแม่ อ๋อ เจ้า ตังบนก็ล้ม มันออกมันก่อนก็เป๋นกระท่อนกระแท่นมัน เออ อาตมาก็ฟังเป๋นกระท่อน ก็พยายามจะส่งสัญญาณหื้อนั่นนะ อ๋อ เจ้า มันอากาศบ่ดีกะฮะ อากาศ ฟ้าฝน มันเป๋นส่งตางอากาศเนาะ เป๋นส่งตาง เจ้า นั่นละ เปิ้นฮ้องว่าตางเฟซตางไลน์มันบ่ค่อยดี มันเหมือนไปนั่งอยู่กับ อากาศมันมืดขึ้น แต่ว่ามันละฝนตก ตางปุ้นตกก่อเจ้า ตกก่ะ แม่ตกก่อ เออ ตกเหมือนกั๋น ว่าวันนี้จะแห่อันกฐิน วันนี้หื้อบ่าลังจะตกหำได้ เออ แต่ว่าเฮาก็ตกนะ ยินดีนะแม่เน่อ เจ้า เจ้า หื้อกำลังใจ๋ท่านพระครูอยู่เน่อ เออ เจริญปอน แม่อมร เจริญปอน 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 เจริญปอนเน่อ เออ นี่เอามาใหม่ๆ 0871774469 แหม 10 แหม 20 นาที ศรัทธาญาติโยมเนาะ แหม 20 นาที แหม 20 นาที 0871774469 โอ้ อนุโมทนากับศรัทธาญาติโยมเน่อ ตี้มาร่วมกั๋นร่วมงานตะวา วันนี้สัญญาณบ่ค่อยดี ศรัทธาญาติโยม มันเป๋นมืด มันมืดฝนนั่นนะ เอามา มา เอา 6169 เจริญปอน เจ้า อ๋อ อยู่ตี้ไหน อยู่ทกเสือดอยหล่อนะเจ้า โอ้ อันนี้ของดอยหล่อ ทกเสือดอยหล่อ ว่าจะได้ทกเสือดอยหล่อ โอ้ แต่ว่าปอยบ่ตันได้ตานฮ่วม เปิ้นสกรรมได้ตานฮ่วมกับอัน หมู่แม่ก๊าเวียงเจียงใหม่หั้นน่ะ เออ บ่ถามมาอยู่ตี้ไหน บ่บอกลอ นึกว่าอยู่เวียงแม่ อันนั้นเปิ้นอยู่ปุ้น อยากจะไปฮ่วมเปิ้นอยาก เออ ก็ไปตานฮ่วมเปิ้นเนี่ย เออ ตอนต้นเปิ้นเนาะ เออ ดีละ อนุโมทนาสาธุ ได้บุญก่อน จื้อหยัง ทกเสือ อ๋อ แม่หยัง เจ้า แม่ลำดวนป้อเล่งเนี่ย เออ แม่ลำดวน เออ ฮู้ละ แม่ลำดวน แม่ลำดวน ตี้เฮาเกยไปขึ้นบ้านใหม่นั่นกะ เจ้า เจ้า ตี้อยู่โดนเปิ้นเนาะ เจ้า โอ้ สบายดีนะ ตางบนเปิ้นเนาะ ป้อเล่ง สบายดีก่อ สบายดีนะเจ้า ป้อเล่งเนาะ เจ้า โอ้ เจ้า สบายดีนะเจ้า บุญกำบุญ ได้ไปฟอกอยู่ในนั้น เออ ดีละ ดีละ บุญกำบุญจูเน่อ เจ้า โอ้ ไปหันเงินเปิ้นนักเต้นนักว่าเนาะ โอ้ ปี๋นี้ ปี๋นี้บ่ได้นะแม่ มันก็เจ้า ปี๋นี้บ่ได้เนาะ ปากั๋นไปตัวยายหน้าบ้านนะกะยาย เอาไปต๋ามแต่เปิ้นปะ เปิ้นอัน เปิ้นว่าเปิ้นอัน จะตานบ่ายโมงเนาะ เฮาจะตานอยู่เนาะ เออ บ่ใจ้สักก่อน ได้ยินท่านประกาศว่าบ่ายโมงเด้อ อีหยัง แบบนี้เนาะ เขาตานไปก่อนแล้ว หมู่วิทยุเปิ้นร่วม เปิ้นฟังกับปิ๊กบ้านนี่กะ อ๋อ เจ้า เออ ก็ดี หมู่เจียงใหม่เปิ้นมาเนาะ ดีละ ดีละ อนุโมทนาแม่เน้อ แม่ดวนเน้อ เจ้า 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 ไหว้สาเจ้า เจริญปอน แม่ดวน เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้อบุญตาน ว่าจะได้ โอ้ ปี๋นี้ขออภัยกั๋นหน่อยเน้อ โอ้ ก้าส่งเสียงมานี่ก็ดีละป้อเฮ้ย ครับ ครับ ปี๋นี้บ้านเฮาก็จะตานวันนี้นะครับ เออ ดีละ ดีละ วันนี้อาตมาก็จะไปตานห้วยน้ำขาว ครับ แต่ว่าก็แห้งด่ากั๋นเนาะ คนถ้าหนักนะวันนี้เนาะ ผ้ากฐินนะครับ คนหมู่บ้านเฮานั่นเนาะ ครับ หมู่บ้านเฮานั่นเนาะ มันก็มีประธานเปิ้นมีอยู่สามจุดเนาะ เออ ดีละ ดีละ ประธานใหญ่แล้วเฮาก็มีส่วนร่วมเปิ้นนะกะ เออ ดีละ ดี อนุโมทนาเน้อป้อเน้อ ครับ ป้อก็มีฮ่วมเปิ้นโต้นเนาะ เออ ดีละ ดีละเน้อ ครับ บุญรัก เออ จะมาทำตึงมีอยู่เฮาเนาะ เออ เอาละ เออ บุญ มาได้ เออ บุญรักษาเน้อป้อเน้อ กั๋นเฮาก็บ่ขาดกั๋นแต๊ เออ บุญรักษาเน้อ ครับ กราบไหว้สานะท่านเน้อ เจริญปอน ป้อบุญตาน เจริญปอน เจริญ เออ ว่าจะได้ โอ้ อัน หยุดไปจัดเมินเด้อ หยุดไปจัดเมินนี่โทรมาจากไหน มาวังสวนกล้วยเจ้า แม่ศรีธร เจ้า เออ แม่ศรีธร แม่ศรีธร วังสวนกล้วย เจ้า อันตี้ อันตะกี้ถามว่า อันตุ๊ลุงหนันเปิ้นไปไหน เปิ้นไปวัด วัดอัน ศรีคีรี นะ ศรีคีรี ก็น่ากะ กั๋นว่าใผถาม เปิ้นถามบ่คือกั๋นนะแม่เน้อ ว่าโค อันตุ๊ไปวัดศรีคีรี แบบคนแปะว่ะ เออ แม่ศรีธร ว่าอันรถเปิ้นมาฮับ อ๋อ อาจารย์โทรมาหาอันโยมแม่เจ้า เออ ยินดีแล้วเนาะ เปิ้น อันกับ อันเปิ้นถามนี่ เปิ้น อันเจ้านี่มันได้ออกรายการว่ะ เพราะว่ามีใผฮู้สักคนนี่นี่ ก็น่า แม่ศรีธร บอกกั๋นเลย ยินดีแม่เน้อ ยินดีแม่เน้อ เจ้า ไหว้สาเจ้า แล้วฟังอยู่เน้อ เออ ก๋ำลังใจ๋โตย เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญปอน เออ แม่ศรีธร แต่ก่อนอาตมาภาพไปเอารูปครูบาเจ้าไปหื้อเปิ้นละ เปิ้นเตศน์ เปิ้นทำนายปัญหาอาตมาภาพถูก โอ้ ศรัทธาญาติโยมเนาะ ตะกี้มันดับไป โอ้ เดือด เอ๊ะ ตังเวียงป่าเป้าเงียบแสบนะ นี่ตังละปูนนี่มาละ ลี้ก็เงียบแสบ หรือว่าจะเป๋นต้าอากาศบ่ฮู้เนาะ เออ วันนี้มาอู้มาจ๋า ได้มาพบปะศรัทธา 2 ชั่วโมง ก็เพราะว่าท่านพระครูอภิวัฒนวิกรมนั้นเปิ้นบ่อยู่ เปิ้นไปแม่ฮ่องสอน ส่วนท่านสมุชัยวัฒน์นั้นไปดอยปุ้น ศรัทธาญาติโยม ดอยศรีคีรีเนี่ย เปิ้นจะได้ตอดกฐินในวันนี้ ตอดกฐินอันวันนี้เนี่ย ศรัทธาญาติโยม เออ เปิ้นตอดกฐิน แต่ว่าอาตมาภาพตอด ก็ศรัทธาญาติโยมก็หลั่งไหลกั๋นมานักหนาปาป้าน อาตมาภาพดีใจ๋ศรัทธาญาติโยม ตี้อี่ป้ออี่แม่เนี่ยหันก๋านทำบุญสร้างบุญสร้างกุศล กฐินเนี่ยมีกู้วัดอะศรัทธา กฐินนี่นะศรัทธาญาติโยม ปี๋ไหนมันจะมีเตื้อนึ่ง ปี๋ไหนจะมีแหเตื้อนึ่ง โอ้ มันมีแหกู้วัดกู้วา ก็เพราะว่าตุ๊เจ้าตี้อยู่วัดเนี่ยจะได้ฮับกฐินครั้งนึ่ง จะฮับสองเตื้อก็บ่ได้ แต่ศรัทธาญาติโยมบ่าเดี่ยวนี้เข้าใจ๋ในก๋านทำบุญ อาตมาภาพก็มีโยมตังระยอง โยมตังประตูน้ำพระอินทร์ ตังพัทยากลาง เปิ้นมาเป๋นประธาน แล้วก็ศรัทธาเฮาเนี่ยติดต๋ามต๋ามตวย เปิ้นติดต๋ามต๋ามตวย แล้วเฮาก็เอาศรัทธาจาวบ้านน่ะจ้วยกั๋น กำโบราณเปิ้นว่าถ้าเฮาจ้วยกั๋นเนี่ย ยังงานหนักตี้เป๋นงานหนักนี่นะ มันก็จะเป๋นงานเบา ศรัทธาญาติโยมเนาะ เออ อาตมาภาพก็ได้ใจ๊เวลาได้อู้ได้จ๋ากับศรัทธาอี่ป้ออี่แม่มานะ ใจ๊เวลามาเกือบ 2 ชั่วโมงละ โยมเปิ้นนอนข้างๆ เปิ้นก็ตื่นนะ เปิ้นนี่หยังกั๋นนะตุ๊เจ้า อาตมามาตี 4 ก็ลงโค้งข้าง ก็ยังได้กั๋นเจ้ง ก็อาตมาภาพขออนุโมทนา วันนี้บ่ต้องมาแอ่วหาอาตมาภาพเน่อ ศรัทธาคนเฒ่าคนแก่ว่าติดซองค้างอย่างนี้เนี่ย บ่ต้องมาแอ่วละ เพราะอาตมาภาพจะไปตอดกฐินห้วยน้ำขาว เอาศรัทธากรุงเทพฯ ศรัทธาประตูน้ำพระอินทร์ เอาศรัทธาระยอง แล้วก็ศรัทธาประตูน้ำพระอินทร์ไปตวย แล้วจะไปลำปาง ศรัทธาญาติโยม ไปแอ่ว เอาคนเฒ่าไปแอ่ว แอ่วแบบคนเฒ่า ศรัทธา แอ่ววัดนะกะ วัดวาอารามตี้ไหนมันดีๆ ตี้มันไหนศักดิ์สิทธิ์ เฮาก็จะไปตั้งสัจจะอธิษฐาน อย่างใดก็ต๋าม ขออนุโมทนากับศรัทธาญาติโยมเนาะ อาตมาภาพก็ออกรายก๋านก่อนเนาะ ไอ้เจเจเน่อ อาตมาตุ๊ลุงจะออกรายก๋านก่อนนะ เป๋นหวัดเป๋นไอศรัทธาญาติโยม ก๋านอู้ก๋านจ๋าอาตมาภาพผิดพลาดประก๋านใดก็ขอสุมาอภัยกับศรัทธาญาติโยมทุกท่านทุกคนด้วยเนาะ และขอขอบคุณแหมกำนึ่ง ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ฮับปอน ปอนนี้ก็เป๋นบุญอันรักษาศรัทธาญาติโยม ใผจะไปดอยนะ แม่หลงรักไปก็เดินทางโดยสวัสดิภาพเน่อแม่เน่อ ป้อเน่อ เอาละศรัทธาญาติโยม อาตมาภาพจะปั๋นปอนกั๋นเน่อ ปั๋นปอนแต่ว่าเพิ่มตี้คนบ่ได้ฮับปอนเนาะ ตั้งอกตั้งใจ๋เน่อ เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ก็หากเป็นวันดีอันวิเศษ เหตุนั้นก็หมายมีศรัทธาญาติโยม ขึ้นสีขาวได้กะปากั๋นมากิ๋นมาตานในสถานีวิทยุ และได้ปากั๋นมากิ๋นมาตานในวัดหนองเหียงตี้นี้ แม้นว่าบุญกุศลตังหลายศรัทธาญาติโยมจักตักตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ญาติขาปี้น้อง ก็ขอหื้อเป๋นบุญเป๋นกุศลตั้งแต่วันนี้ยามนี้เป๋นต้นไป สมดังคาถาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง